ఫ్రెండ్స్ ఈ ఇన్స్టాగ్రామ్ వీడియో చూడండి, తర్వాత ఈ వీడియోకి వచ్చిన ఫన్నీ కామెంట్స్ చదువుదాం. లెట్స్ గో. నీ ప్రేమ నోసుకోనే నాకు భాగ్యము లేదేమోనే, నా రాత పాడుగాను నాకు జావన్న వస్తలేదే. స్టార్ట్ చేద్దాం. నా ఫోన్ స్పీకర్ పోయింది అనుకున్నా సిస్టర్, నిజంగా ఏమైందిరా? నైస్ ట్రై. నెవర్ ట్రై అగైన్ ప్లీజ్. ఏం ఫీల్ ఉండదు మామయ్య. విక్స్ బిల్లా తీసుకో, కిచ్ కిచ్ పోగొట్టుకో. ఇదే తార్ రోడ్డు మీద రేకు డబ్బాతో గీకితే వచ్చే సౌండ్.